హలో అండి. ఇవాళ నేను ఈ వీడియోలో జలుబు, దగ్గు, జ్వరం ఇలాంటివి ఏమున్నా వెంటనే ఫాస్ట్ రిలీఫ్ రావటం కోసం కొన్ని రెమెడీస్ చూపిస్తున్నాను. మిస్ అవ్వకుండా వీడియోని చివరి వరకు అయితే చూసేయండి. మనకి ఏ ఇన్ఫెక్షన్ అయినా గొంతులో ఒక 2-3 డేస్ ఉంటుంది. ఆ తర్వాత ఇన్ఫెక్షన్ని కంట్రోల్ చేయకపోతే గనక అది మిగతా బాడీ పార్ట్స్ కూడా స్ప్రెడ్ అవుతుందన్న విషయం మనకి చాలామంది తెలిసే ఉంటుంది. మనం ఆ ఇన్ఫెక్షన్ని గొంతులోనే కంట్రోల్ చేయటం కోసం పొద్దున్న లేచిన దగ్గర నుంచి నైట్ పడుకునేంత వరకు మనం ఏమేం చేయాలో ఒకసారి వీడియోలో చూసేద్దాం. ఇంకా మార్నింగ్ లెగవంగానే ఎల్లగక్కటం అంటారు కదండి, గొంతులో ఫ్లమ్ ఏమన్నా ఉంటే గనక వామిటింగ్లా చేసేసుకోవాలి. ఆ పసరు ఫ్లమ్ అదంతా కూడా కంప్లీట్గా పోవాలి. అందుకోసమని మార్నింగ్ లెగవంగానే బ్రష్ చేయకముందే ఇది కంప్లీట్ చేయాలి. సెకండ్ స్టెప్ వచ్చేసరికి ఆల్రెడీ ఫ్లమ్ అదంతా బయటికి వామిట్ చేసేసి ఉంటారు కాబట్టి అక్కడ కొంచెం క్లియర్ అయ్యి ఉంటుంది. అలానే ఇంకొంచెం ఏమున్నా కానీ గాగ్లింగ్ చేస్తే అదంతా కూడా పోతుంది. సో సాల్ట్ వాటర్ గాగ్లింగ్ కంపల్సరీ చేయాలి. మనం ఈ వాటర్ అనేది వామ్ వాటర్ తీసుకోవాలి, మరీ వేడిగా తీసుకోకూడదు. ఇక్కడ నేను కల్లుప్పు యాడ్ చేస్తున్నాను. అలానే ఇక్కడ కల్లుప్పు కరగటం కోసం మాత్రమే వేడి వాటర్ పోసానండి. ఇంత వాటర్ అస్సలు వాడకూడదు. జస్ట్ కరిగేంత వరకు మూత పెట్టుకొని పక్కన పెట్టేసుకోవాలి. ఆ తర్వాత కొంచెం సేపు అయిన తర్వాత ఆ ఉప్పు అనేది కంప్లీట్గా కరిగిపోతుంది. మీరు నార్మల్ సాల్ట్ కాకుండా కల్లుప్పే యూజ్ చేయడానికి ట్రై చేయండి. మనం ఎంతవరకు వేడిని బేర్ చేయగలమో అంత వేడిని మాత్రమే యూజ్ చేసుకోవాలి. ఈ సాల్ట్ వాటర్తో గాగ్లింగ్ చేయాలి. గొంతు దాకా వాటర్ను నింపుకొని అక్కడ గాగ్లింగ్లా చేసి ఊసేయాలి. గుర్తుపెట్టుకోండి, వేడి వేడి వాటర్ మాత్రం అస్సలు వాడకూడదు. కేవలం మనం బేర్ చేయగలిగినంత వాటర్ మాత్రమే వాడాలి. ఒకసారి మిక్స్ చేసుకొని గాగ్లింగ్ చేసేయటమే. ఆ తర్వాత మెంతుల వాటర్ కానీ లేదా వాము, జీలకర్ర ఇలా ఏదో ఒక వామ్ వాటర్ని తీసుకోవాలి. ఇది కూడా మనం తాగగలిగేనంత వేడితోనే వాటర్ని తీసుకోవాలి. ఇదంతా కూడా మనకి గొంతులో ఉన్న ఇన్ఫెక్షన్ని కంట్రోల్ చేసి కంప్లీట్గా తీసేయటానికి హెల్ప్ అవుతుంది. ఇవన్నీ కూడా మనకి ఇంట్లో ఉండేవేనండి, పెద్ద కష్టం కూడా కాదు. ఈజీగా మన వంటింట్లో ఉండే వాటితోనే మనం ప్రాబ్లమ్ని పెద్దదవ్వకుండా క్లియర్ చేసుకోవచ్చు. ఇప్పుడు మనం ఒక కషాయం ప్రిపేర్ చేసుకుందాము. ఈ కషాయము జలుబు, దగ్గు, జ్వరం ఏమున్నా కానీ వెంటనే రిలీఫ్ ఇస్తుందండి. గొంతులో మొత్తం సాఫీగా అయిపోతుంది. అలానే ఇన్ఫెక్షన్ పెరగకుండా ఉంటుంది. ఈ కషాయం తీసుకోవటానికి నేను ఇక్కడ దంచుకోవటానికి ఒక చిన్న పిస్టల్ తీసుకుంటున్నాను. అందులో కొంచెం చెక్క, అలానే లవంగాలు, మిరియాలు, కొంచెం వాము, అలానే కొంచెం జీలకర్ర యాడ్ చేసుకోవాలి. వీటితో పాటు కొంచెం అల్లం ముక్కల్ని కూడా యాడ్ చేసుకోవాలి. వీటన్నిటిని కచ్చపచ్చగా దంచుకోవాలి. ఇందులో ఏవి కూడా ఎక్కువగా యాడ్ చేసుకోకూడదు. అన్నీ కొంచెం కొంచెంగా యాడ్ చేసుకొని వాటర్లో బాయిల్ చేసుకోవాలి. మితం అమృతం, అమితం విషం అంటారు కదండి. ఏదైనా మితంగా వేసుకుంటే అమృతంలా పనిచేస్తుంది. ఆ తర్వాత కొంచెం బెల్లం వేసుకోండి. ఇక్కడ నేను పటికి బెల్లం యూజ్ చేస్తున్నాను, లేదంటే మీరు నార్మల్ బెల్లం కూడా వాడుకోవచ్చు. ఇంకొంచెం కావాలన్నా కూడా బెల్లం యాడ్ చేసుకోవచ్చండి. నాకు కొంచెం ఘాటుగా కావాలనుకున్నాను, అందుకని కొంచెమే యాడ్ చేసుకున్నాను. ఇవన్నీ బాగా మరగనియ్యాలండి. ఆల్మోస్ట్ మీరు పోసుకున్న వాటర్కి సగం పైన మరిగిపోవాలి. అప్పుడే ఇందులో ఉన్న ఫ్లేవర్స్ అన్నీ దిగుతాయి. బెల్లం ఎక్కువ యాడ్ చేసుకుంటే చక్కగా టేస్ట్ కూడా బాగుంటుందండి, తీయగా. మీరు ఇది కొంచెం ఎక్కువసేపు మరిగించుకొని ఇంకొంచెం చిక్కగా కూడా తీసుకోవచ్చు. మీ అవసరాన్ని బట్టి పొద్దున, సాయంకాలం 2 పూట్ల లేదా 1 పూట తీసుకోవచ్చు. ఆ తర్వాత దగ్గు ఎక్కువగా వస్తుంది, దాన్ని కంట్రోల్ చేయటం కోసమని ఇక్కడ ఇలాగా చూపిస్తానండి. పటికి బెల్లం, లేదంటే గనక లవంగం, లేదు సెంటర్ ఫ్రెష్వి ఇవి ఉంటాయి కదా, ఇలాంటివి ఏవైనా మీరు బుగ్గకి పెట్టి ఉంచేయండి. అలాగా వీటిని కొరకద్దు, నమలద్దు, జస్ట్ బుగ్గకి అలా పెట్టి ఉంచేయండి. కరక్కాయ కూడా పెట్టుకోవచ్చండి. ఇలా దగ్గు కంట్రోల్లోకి వస్తుంది.
ఆ తర్వాతది చాలా ఇంపార్టెంట్ అండి. ఇది వచ్చేసి ఇంట్లోనే ప్రిపేర్ చేసుకున్న రిలీఫ్ ఆయిల్ అండి ఇది. మనం వాము పువ్వు, పుదీనా పువ్వు, పచ్చకర్పూరం ఇవన్నీ యాడ్ చేసుకొని ఇంట్లోనే ప్రిపేర్ చేసుకున్నాము. ఇది బాగా మరిగించిన వాటర్లో జస్ట్ 1 or 2 డ్రాప్స్ వేసి ఆ వాటర్ని ఆవిరి పీల్చుకోవాలండి. ఆవిరి ఎంత బాగా పనిచేస్తుందో మీకు తెలుసు కదా, ఇది ఇంకా బాగా ఎఫెక్టివ్గా పనిచేస్తుంది. ఈ ఆయిల్ని దీనికోసమే కాదండి, పెయిన్ రిలీఫ్గా కూడా బాగా హెల్ప్ అవుతుంది. జస్ట్ 2 డ్రాప్స్కి మించి మాత్రం వేసుకోకండి, చాలా పొగరుంటుంది ఇది. ఇది లేకపోతే మీరు విక్స్ ఇవైనా కూడా యూజ్ చేసుకోవచ్చు. రోజుకి 2 సార్లన్నా ఆవిరి పడితే ఆ గాలి పీల్చుకునే వే అంతా కూడా క్లియర్ అవుతూ ఉంటుందండి. గొంతులో ఉన్న ఇన్ఫెక్షన్ కానీ ఇదంతా కూడా క్లియర్ అయ్యి లంగ్స్ కూడా క్లియర్ అవుతాయి. ఇక వీటితో పాటు రెగ్యులర్గా మనం తీసుకోవాల్సిన మెడిసిన్స్ అవసరమైనప్పుడు తీసుకోవటమే, కాఫ్ సిరప్ ఇలాంటివన్నీ కూడా. ఇక్కడ నేను మెడిసిన్స్ అయితే చూపించట్లేదండి, ఒకరికి సరిపడినవి ఇంకొకరికి సరిపడవు కదా. సో కామన్గా మీరు మీ ప్రాబ్లంకి తగ్గట్లుగా మెడిసిన్స్ తెచ్చుకొని యూజ్ చేసుకోండి. ఈ రెమెడీస్తో మీరు ఎక్కువ రోజులు ఇబ్బంది పడకుండా 1-2 రోజుల్లోనే రిలీఫ్ పొందొచ్చు. మరీ ఎక్కువగా ఇబ్బంది ఉంటే తగు జాగ్రత్తలు తీసుకోండి. కేవలం హోమ్ రెమెడీస్ మీదే ఆధారపడకుండా డాక్టర్స్ హెల్ప్ కూడా తీసుకోండి అవసరమైనప్పుడు. ఇంకెందుకు ఆలస్యం, వీడియోనైతే లైక్ చేసి షేర్ చేయటం మర్చిపోకండి. కొత్త వాళ్ళైతే సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ని క్లిక్ చేసేయండి. థ్యాంక్ యూ.